নমস্কার। প্রদীপ সিংহ ইউটিউব চ্যানেল, বারো জেএস পৌ পেজ, বারো জেএস নিউজ 20র তরফেত্ত আজি গুরুত্বপূর্ণ মাসুঘাটর গজে ভিডিও। মাসুঘাটর দীর্ঘদিন ধরিয়া পরিকল্পনাহান চলেছে রাসবাবু স্মৃতিমঞ্চর ঠৌরাঙে বারো যৌথ উদ্যোগে ক্লিন ভিলেজ। আজি বিগত দু-এক মাস আমার কামহান ব্যক্তিগত কারণে, মি নিজেও ব্যস্ততার কারণে যোগাযোগ করে নুয়ারেসু সবর লগে, গাঙর যেতা ইয়ং জেনারেশন, আজি তানুর লগে বারো যোগাযোগ করিয়া, বারো ক্লিন ভিলেজর রাস্তাঘাট পরিষ্কার পরিচ্ছন্ন করানির পরিকল্পনাহান বারো বাস্তব রূপরেখা দিলাম। আজি রাসবাবু স্মৃতিমঞ্চর ঠৌরাঙে বা আহ্বানে যুব সমাজরে বারো পেইলু। আজি তানুর সহায়তায় আজি বারো গাঙর পথগ পরিষ্কার করানির কামহান হাতে নিলাঙ্গা। আজি মি হারৌ লাগিল আমার গাঙর যেতা বাহিরে কর্মরত আছিলা, তানু রিটায়ার্ড অইয়াও অইলা। তার ভিতরে হাব্বিত্ত উল্লেখযোগ্য ইলতাই জয়কুমার সিংহ, তা জিওলজিস্টগ, মণিপুরে চাকরি অবস্থায় আছিল। চাকরিত্ত লমনির পিছেদে এবাকাও মণিপুরে সেটেল অইয়া আছে। তা কতদিন ধরিয়া গাঙে আছে হানতে, দাদারও মি কনসেপ্ট এহান মাতলু আরো, দাদাও নিজে হারৌ অইল। এবং তা নিজে আজি চা পথগ হুরে দেরতা। তা ইলতাই জয়ন্ত সিংহর সুপুত্র, আমার ডাকনাঙহান গাঙে খুকুদা মাতিয়ার, অপিত বারো তার হবা নাঙহান ইলতাই জয়কুমার সিংহ, জিওলজিস্টগ আছিল এবং ডিরেক্টর পোস্টে কর্মরত আছিল মণিপুরে। আজি তাও আজি আমার এহানাত সাড়া দিয়া দাদাইও হররিহান ধরিয়া আমারে পাং করল। আজি তাও জবর হারৌ অইল। আমি আমার কনসেপ্টহান ইলতাই মাসুঘাটর যেতা রিসোর্স পারসন যেতা আছি, বাহিরে যেতাও আছি, তানু এবাকা যদিও গাঙর বাহিরে থাইতারা, তানুরেও আমি এই কনসেপ্ট এহানাত বরিয়া, এরে স্বচ্ছ অভিযান গাঙ এহানাত আমি বাস্তবমুখী করানিকা তানুর সহযোগিতা বিসারা করছু। মি রাসবাবু স্মৃতিমঞ্চর তরফেত্ত আজি তানুর ঠৌরাং এহানাত আত বাটেইলা এবং ভবিষ্যতে মি দেহুরি আরকউ ডাঙর অইতই। মি দীর্ঘ আমার গাঙর যে সুপারিনটেন্ডেন্ট ইঞ্জিনিয়ার প্রণব দার লগেও টটরলু, প্রণব দাও মাততো মিও পাং করতৌ। মানে আমি ইলতাই এরে যে কামর মারফতে আমি গাঙহানরে আরাক রূপরেখা আনতি। এহান মোর ডাঙর হপন আহান। আজি এ হপন এহানর দীর্ঘ 5 বছর পরিকল্পনাহান আজি উহানরে বাস্তবমুখী করানিকা বারো কামে আত দিলাম। মি হুদ্দা আমি নিজে কতগই করলে নেইতই, আস্তা গাঙরে উৎসাহ করানি লাগতই। কিন্তু উৎসাহ করতে গিয়া গেহান আমার যেতা গাঙর যেতা আছি, তানুরও আমি সহায়তার আত বাটাউরি, কিন্তু তানু সাড়া দিয়া আইতারা। আজি খুকুদার হারৌ অসে, তা নিজেও এরে গাঙর এরে কাম এতাত, তা নিজে হরনিহান লইয়া আমারে পাং করলগা। আমি ঠিক এসাদে কাম এতাত সাধারণত নিজর অন্তরেত্ত জাগিয়া যদি আমি করে পারিয়ার, হুত্তুমেও এ কনসেপ্ট এহান শহরতলি গাঙ, মাসুঘাট, পরিষ্কার গাঙ আহান করে পারতাঙাই। আজি রাসবাবুরে তার আদর্শলে আমি অনুপ্রাণিত অইয়া তা যুব অবস্থায় গাঙর কাকে তা কাম করিয়া গেছেগা। ও কাম উহানরে বারো মন্থন করিয়া আমি কিসাদে আমি তার পরিকল্পনা উতারে বারো বাস্তব করি। এ আশালো আমি নুয়া চিন্তাধারা বরিয়া আমি এহান পরিচ্ছন্ন গাঙ আহান হংকরানির হতনাত আছে। হাব্বিত্ত আরাক ডাঙর হপন আহান আমার গাঙে আরম্ভ অসে। যুব কলেজ আগো আমি করাত যিয়ারগা ইদানিং। ওগর সম্পূর্ণ থাইতই দেবদাস সিংহ। তা সাধারণত তা সতী জয়মতী কলেজর প্রিন্সিপালগো, লগে আসামর নুয়া সিলেবাসে যুগর গজে যেহান বইহানি এসসিইআরটিতে যেহান নিকালাসে 9-10র, ওহানর তাই করেরগো, এবং তা করলগো এহান এসসিইআরটির বইহান। আজি তার নেতৃত্বে আমি শিলচরে মাসুঘাটে যুব কলেজ আগো অনাত যারগা। লগে আমি মেডিটেশন সেন্টার আগো। আজি 12 মাছুঘাটে সাফাই অভিযান বারো আরম্ভ করলাং। দীর্ঘ কয়েকদিন ধরিয়া বন্ধ আছিল, ও মোর ব্যক্তিগত ব্যস্ততার কারণে। বারো আমি বারো clean village concept এহানলো বারো কাম করানি করলাং। এবাকা আজি হাবিত্ত ডাঙর ব্যাপার অইলতাই আমার দাদা জিওলজিস্ট আজি মণিপুরে আছে, দাদারও বেলা। দাদা, আমার ঠারলো দাদা আজি মণিপুরেত্ত আয়া। দাদার পরিচয়হান অইলতাই জয়কুমার সিংহ। তা জিওলজিস্টগো, ডিরেক্টর পোস্টে আছিল লোকতাকে, আজি দাদারেও পেইলাং। আর দাদার কথা আহান, খানি আহান, মেসেজ আহান কিহান দেনা মনার গাঙে। হ্যালো। হ্যাঁ। আমি হাবির হমাদুরি, হান্তে মি এক গ্রুপ আহাসু তা বছরে এক group new year সময় আহুরি, হান্তে জব আমার বিয়োগই করে ভেঞ্চার ইউহান, সোশ্যাল সার্ভিস এহান মি হমাই যাবই নই পেইলু। এহান হবা আমার গাঙরে পরিষ্কার করে থনার হাবি সহযোগিতালো হাবি মিলিয়া করে এহান। এহান কন্টিনিউ করানি মনাউরি, হাবি মিলিয়া এহান সাকসেস করি। এহান মাত্র মনাউরি, হমাদুরি। আচ্ছা, ধন্যবাদ। দাদা অইলতাই, দাদার লাস্ট পোস্টহান কি পোস্টহানাত আছিল গো দাদা? এডিশনাল ডিরেক্টর আছিল। এডিশনাল ডিরেক্টর আছিল। রিটায়ার করলো। রিটায়ার্ড করলো, হ্যাঁ। জিওলজিস্টে আছিল গো। দাদারে আজি বারো পেইলাং, তার হবা নাঙহান খুকুদা, এমনি জয়কুমার সিংহ, তা অইলতাই সুপুত্র অফ জয়ন্ত কুমার সিংহ, মাছুঘাটর পয়লাকার বিডিও গো।